అందరికీ నమస్కారం. వెల్కమ్ టు వర్డ్స్ అండ్ విజన్. ఈనాటి కవితా శీర్షిక నాన్న నువ్వు గుర్తొస్తున్నావు. నాన్న నువ్వు తిరిగొస్తానంటే నేనేదైనా చేస్తా. నీతోటి ఆ రోజులు మరలొస్తాయంటే మరణించి మళ్ళీ నీకే పుడతా. నీ లాలనలో లాలిత్యమంతా నేనై, నీ పాలనలో ప్రతిదీ నాకై. నా నవ్వుకై నెత్తురోడి, నా భవితకై నీ బతుకునోడి, నా ఆనందాన్ని ఆస్తిగా, నా వేదనే వైరాగ్యంగా, నీ రాజ్యంలో నన్ను రాణిని చేసి, నీవో బంటుగా నాకై మారి, నా సంతోషానికై సృష్టినంతా సమకూర్చాలని, బాధలెరుగనీక నన్ను పెంచిన భగవంతుడనుకోలా. నాన్న లేని రోజులుంటాయని, నరకం కన్నా నన్ను బాధిస్తాయని, దేవుడిపై ఎక్కి వేరెవరికో దండం పెట్టి ఏను గంబారిలా నిన్నెక్కి తొక్కాను. ఎలలోనూ దేవుడుంటాడని, ఈ భూమిలోనూ భగవంతుడు నా బాబానే అని నాకప్పుడు తెలియలా. తెలిసాక నువ్వే ఆ దివిలోని భగవంతుని కలిగి, నాన్న నువ్వు గుర్తొస్తావు, మరపుకు రావు గాని మళ్ళీ ఆ రోజులోస్తే మరలి రాని లోకాలకు వెళ్తావని, మళ్ళీక రావని నాకెవరూ చెప్పలా. నేనిలా ఒంటరవుతానని నీ అరచేతిని ఆడించావు, ఇప్పుడిలా వదిలి ఓడించావు. మరలొస్తావని మాటిస్తే వస్తావు, కూడా వచ్చేసాననా కబురివ్వకుండా కీర్తిని వదిలిస్తా. కూతురి కంటే కలిమికెక్కడ విలువ నాన్న? కాలయముడికేం తెలుసు నాన్న కన్న ప్రేమ? దేవుడలా పిలిచేస్తే నాకు కూడా పిలిపివ్వమని చెప్పక పరులకై నన్ను వదిలి పరమాత్మకెగావు. నాన్నుంటేనే కావాలి నాకీ లోకం. చీకటంటే చింతని తెలిసి మరి తిమిరంలో తోసేశావు. మనిద్దరం ఒక జట్టని వేరెవరికో జత చేసి జగాన్ని వదిలేళ్ళావు. వద్దన్న బుద్ధి వేదన, వియోగమంటే ఇదేనా? ప్రకృతంతా నాపై పగబూనినట్టు, నా పసితనెవరో లాగేసినట్టు, ప్రపంచమంతా పాషాణమైనట్టు, ప్రాణమంతా నదిగి నిలిచిపోయినట్టు, నీవు లేని జన్మ నాకెందుకు నాన్న? ఇష్టతకుడిలా, ఏదైనా చెప్పేలా, మంచి మిత్రుడిలా, మాట కలిపేలా నాన్నే నా పక్కనుంటే ఓటమేది నాకుండదని నువ్వు వెళ్ళి వదిలి నా ధైర్యాన్ని తుంచేశావు. నిజమెంత నిష్ఠూరమంటే నీవు లేవన్నంత నరకల్లా. ఎందరున్నా ఎలా ఉన్నా నీ కూతురినే నేనెప్పటికీ నాన్న. నువ్వున్నావు నాకెక్కడికైనా, ప్రత్యక్షంగా కాకున్నా పరోక్షంగానైనా. తప్పు నీది కాదని తప్పక వెళ్ళావని తెలుసు నాన్న. ఈర్షపడ్డాడేమో ఈశ్వరునికి నీవు లేవని, ఎత్తుకెళ్ళిపోయాడు నన్నిలా ఏడిపించి. మీ అమ్మెళ్ళిందని నువ్వేడ్చావు, నాన్న నువ్వెళ్ళి నన్నేడిపిస్తున్నావు. కాలాన్ని కట్టిపడేయాలని నా కన్నీటి కోరిక, నీకు నేనున్నానంటావు, నా ఎదురుకు రావు. ఇప్పటికీ ప్రేమే ఈ కూతురంటే నీకు. దైవంతో దెబ్బలాలి మరి కలలోకొచ్చేస్తావు. కష్టపడొద్దంటూ కన్నీరు తుడుస్తావు. నేనంటే ఇంత ఇష్టమని నాకప్పుడు తెలియదు నాన్న. దేవుడిని అడిగి నేను దిగులుగా ఉన్నానని వచ్చే నాన్న. మనిద్దరం మళ్ళీ పుడదాం. ఈసారి అమ్మగా నేను, నా బిడ్డగా నువ్వు. ధన్యవాదాలు.